기침 가래 줄이는 가장 확실한 방법. 호흡기 질환은 처음엔 가볍게 시작됩니다. 마른 기침, 목 답답함, 숨이 얕아지는 느낌. 하지만 이 신호를 무시하면 폐는 점점 붓고 산소 공급이 줄어듭니다. 몸 전체가 천천히 약해집니다. 호흡기를 살리는 핵심은 염증을 낮추는 겁니다. 배도라지, 목, 가래를 묽게 하고 기관지 점막을 빠르게 진정시킵니다. 브로콜리와 양배추는 폐 해독을 돕고 사과와 배는 가래를 줄여줍니다. 아침 공복에 따뜻한 백골 한 스푼, 낮에는 도라지무 차 한 컵, 저녁엔 생강차로 마무리. 그리고 찬 음식, 찬 공기 피하기, 코로 천천히 호흡하기. 하루 5분만 깊게 들이마시고 길게 내쉬면 호흡이 편안해집니다.